สายป่วนน้องฮักแพง ออกมาท้าทายนะ เมื่อใดพวกเจ้าจะส่งหมายมาถึงบ้านข้อย พวกโตฮู้ตี้ว่าเฮาแม่นไผ เฮาอยู่ไส ถ้าเก่งส่งหมายมาโลด โอ้โห ท้าทายอย่างหนักหน่วง กราบทักทายสบายดี FC ทุกๆ ท่านเนาะ FC ทุกๆ คน มาพบมาพ้อกับข้อยเจบ่าวลาวในคลิปนี้ ก็ยังอยู่กับน้องฮักแพงเช่นเก่าเช่นเคย มื้อเช้านี้เป็นเรื่องราวที่ดี เฮาได้เฮ็ดข่าวเฮ็ดคลิปเกี่ยวกับตัวน้องฮักแพง พากันไลฟ์สอกไลฟ์สด จนเฮ็ดให้ยอดคนชมทะลุทะลวง เป็นประวัติการณ์สำหรับการไลฟ์สดของช่องนี้ และของกลุ่มของน้องฮักแพง และอีกอย่างหนึ่งคือเงินมาลัยก็ทะลุทะลวง เป็นครั้งแรกที่ได้สูงขนาดนี้เช่นเดียวกัน ต้องขอแสดงความยินดีกับแก๊งมดคันไฟนะท่านผู้ชมเนาะ และหลังจากนั้นมาเจอกันในคลิปนี้ก็เป็นเรื่องราวที่ค่อนข้างว่ามันน่าหดหู่ใจ และเฮาก็น่าเหลือใจเนาะ มันจะมีคนฮักแล้วมันก็มีคนซัง อันคนซังก็ซังเอากระดักกระด้อ ซังบ่ฮู้หยุดซังบ่ฮู้หย่อนเนาะ ได้มีการมากัดมาแซะมาโจมตีต่างๆ นานา จนเฮ็ดให้บรรดา FC แฟนคลับพ่อฮักแม่ฮักของศิลปิน โดยเฉพาะคือตัวน้องฮักแพง เกิดความบ่พอใจท่านผู้ชมเนาะ จึงได้เคลื่อนไหวติดต่อไปหาบุคคลดังกล่าวนั้น แต่บ่แน่ว่าเพิ่นเอารูปไผใส่เป็นรูปตัวจริงบ่ ข้อยคิดว่าถ้าลาวท้าทายขนาดนี้ มันคงจะบ่เอารูปจริงของตนเองมาลง น่าจะเป็นรูปปลอม เอารูปคนอื่นมาใส่ท่านผู้ชมเนาะ นี่นะ พ่อแม่บ้านฮักของน้องฮักแพงพากันแคปคอมเมนต์ตัวนี้เอามาปล่อยลงนะท่านผู้ชมนะ เจบ่าวลาวจะขออ่านให้ฟังเด้อ แล้วเฮาจึงมาวิเคราะห์ แล้วเฮามาคิดหาทางออก ว่าเฮาจะพากันเฮ็ดแนวใดกับบุคคลเหล่านี้นะท่านผู้ชมเนาะ ก่อนอื่นตูสิถามเด้อ ที่สิมาฟ้องตูน่ะ มึงฮู้บ่ตูคือไผ ถุย ว่าซั่นเด้ ทนายกูเกิล ว่าซั่นเด้ ตูถ้ามาโดนแล้ว ยามใดหมายสิส่งมาวะ ถุย ว่าแนวนี้เด้ท่านผู้ชม นั่นหมายความว่าจั่งใด นั่นหมายความว่าบุคคลนี้เป็นบุคคลที่คอยมากัดมาแซะมาโจมตีน้องฮักแพงและกลุ่มบ้านฮักหรือบ่ และกลุ่มบ้านฮักก็เลยมีการตอบโต้ไปต่างๆ นานา แล้วสุดท้ายก็ได้รับคำตอบจากผู้นี้ ลาวยังบ่ยอมหยุดบ่ยอมถอย ลาวยังท้าทาย ลาวบอกว่า บ่ต้องมาเห่า ความหมายลาวหั้นน่ะ เว้าให้ FC น้องฮักแพงว่าบ่ต้องมาเห่า อย่าสู่เห่าอย่างเดียว ลงมือเฮ็ดซะ ยามใดก็สิฟ้องตู สิฟ้องตู ยามใดมันสิเอาหมายมาส่งให้ตู ลาวท้าทายขนาดนี้ แล้วข้อยคิดว่าน่ะ อันประชาชนทั้งชาวไทยนี่เขามีเจ้าหน้าที่ที่เก่งกาจ ค้นหาข้อมูลเหล่านี้ ถ้ากรณีว่า FC ของน้องฮักแพงจะเอาจริง ข้อยคิดว่าเจ้าหน้าที่ตำรวจใช้เวลาบ่ฮอดมื้อดอก สามารถค้นหา ค้นเจอเจ้าของเพจตัวนี้ให้ได้ท่านผู้ชมเนาะ มันก็คือว่าหั้นแหละท่านผู้ชม คนเฮานะบางครั้งมันก็ต้องมองเป็นแบบสองแง่มุม แต่ข้อยบ่ฮู้ว่าบุคคลนี้เขามากัดมาแซะแนวใดเนาะท่านผู้ชมเนาะ มากัดรูปแบบเดียว รูปแบบใด เขามาว่าให้น้องฮักแพงจั่งใด อันนี้เจบ่าวลาวบ่ฮู้ เพราะฉะนั้นคันดีแท้กะ ให้แคปโตเขามากัดมาแซะมาโจมตีศิลปินออกมาแน่ก็ดีท่านผู้ชมเนาะ เพื่อเฮาจะได้เอาไปเฮ็ดข่าวๆ ตื่ม และเจบ่าวลาวก็เข้าไปตามที่กลุ่มบ้านฮักที่เขาโพสต์แหละเนาะ เป็นลิงก์ที่กดเข้าไปแล้วมันก็เป็นเห็นรูปผู้หญิงคนหนึ่งก็หน้าตาก็อ้วนๆ ดอก หน้าตาขี้ร้าย ขี้ร้ายท่านผู้ชม ขี้ร้ายแล้วยังตดเหม็น ภาษาลาวว่า ขี้ร้ายแล้วปากเหม็น ขี้ร้ายแล้วตดเหม็น ตนเองเฮ็ดบ่ได้เป็นคือเขา แล้วก็มาโจมตีเขา มาตำหนิติชม อันตำหนิติชมบ่ว่าหยังดอก แต่ว่ามันออกในแนวเชิงแบบโจมตีซะหลายกว่า ถ้ากรณีว่าบ่โจมตี บ่ใส่ร้ายป้ายสีต่อศิลปิน ข้อยเชื่อว่าบ่มี FC ฮักแพงคนใดดอกจะผีบ้า อยู่ๆ จะไปส่งข้อความไปด่าผู้อื่น จะส่งข้อความไปว่าให้ผู้อื่น มันเป็นไปบ่ได้ เพราะฉะนั้นมันมีเหตุและก็มีผล อยู่บ่อยู่จะให้เขาไปต่อว่าต่อขานไปด่าเจ้า มันก็เป็นไปบ่ได้ แล้วบัดสุดท้ายแล้วเขาไปว่าให้ก็เกิดความบ่พอใจ เกิดความบ่พอใจแล้วก็ส่งเข้ามาท้าถอกท้าทายเขา เจอแนวนี้ข้อยบ่เคยเห็นดอก บ่เคยเห็นจักราย ตั้งแต่บอสโจกับผู้จัดการมาเดี่ยวจัดการ บ่เคยเห็นจักรายว่าสิรอดพ้นเจ้าหน้าที่ตำรวจไปได้ โอ้ย ตายแล้ว ตายแล้วท่านผู้ชมเนาะ คนเฮาแนวนี้มันก็มี โอ้ คันว่าสิปล่อยไป มันก็สิละเลยไปตื่ม มันจะเหิมเกิม ภาษาไทยว่า ครั้งนี้คันมันท้าทายแนวนี้แล้ว ถ้าเฮาบ่ลงมือเฮ็ด เดี๋ยวมันก็เหิมเกิม โจมตีน้อยก็กลายเป็นโจมตีหลาย กลายเป็นโจมตีใหญ่ขึ้น ใหญ่ขึ้น สุดท้ายแล้วผลประโยชน์ของศิลปินมันจะเสียไป หลุดลง หลุดลง ขวัญกำลังใจก็จะหลุดลงนะ ทุกสิ่งทุกอย่างความดีงามมันที่สร้างมาจากสิเป็นผลดี มันก็สิถูกโจมตี จากผู้หนึ่งโจมตีหลายคนเข้ามาสนับสนุน สนับสนุน ในคนเฮาน่ะ อันสิ่งดีๆบ่พากันเฮ็ดดอก อันสิ่ง ฮ้ายๆชั่วๆนี่เห็นแล้ว สนับสนุนกันดีดีได้ อันแนวนี้น่ะ บ่ว่าจะอยู่ทั้งฝั่งไทยกับฝั่งลาว อันแนวผีบ้านพากันติดตาม พากันเบิ่งดีดี อันแนวที่มันเฮ็ดดีหั่นบ่มีไผสนับสนุน บ่มีไผเบิ่ง มันคนสังคมเฮามันเป็นแนวนี้แหละท่านผู้ชมเนาะ เพราะฉะนั้นแล้วเฮาจงพากันเบิ่งแล้ว คันว่ามันบ่สมมาพาควร ควรจะปกป้องสิทธิ์ผลประโยชน์ของศิลปินที่พ่อๆแม่ๆติดตามอยู่ ที่ซัพพอร์ตสนับสนุนอยู่ ก็ควรจะมาแอคทีฟ คันถ้าจะให้น้องศิลปินลาวออกตัวเอง ลาวจะฮู้เฮ็ดหยัง อายุเพียงส่ำนี้ ลาวจะฮู้เฮ็ดหยัง ก็อาศัยพ่อๆแม่ๆ เอฟซีนี่ล่ะ เป็นผู้ที่ออกมาแอคทีฟปกป้องเป็นเกราะกำบังให้โตศิลปิน ถ้าจะให้โตศิลปินลงมือเฮ็ดเอง มันเสียเวลา จากว่าเขาจะฝึกฝนหล่อหลอมของตนเองก้าวขึ้นก้าวขึ้น มาเสียเวลาเรื่องการฟ้องร้องกัน การไปแจ้งขอกแจ้งความเอาผิด มันเสียเวลาไหน เสียเวลาทำมาหากินของเขา เสียเวลาฝึกฝนหล่อหลอมเขา จากเขาจะไปฮอดเส้นชัยแล้วให้เขามาหยุดดรอปอยู่นี่ เพราะฉะนั้นแล้ว ผู้ใดเป็นพ่อๆแม่ๆ เอฟซีในกลุ่มบ้านฮักที่เขาเอามาลงในกลุ่มบ้านฮักแล้ว ถ้าพวกเจ้าคิดว่าต่างฝ่ายต่างมีผลประโยชน์ ต่างฝ่ายต่างมีความสามารถ พ่อแม่ฮัก พ่อแม่เขาเอิ้นว่าของน้องฮักแพงก็หลาย คนเก่งก็มีเรื่องฮู้เรื่องกฎหมาย ก็พากันแชร์ข้อมูลเนาะ คันถ้าว่าโอเค ประชุมกันเบิ่ง ถ้าว่ามันสมมาพาควรแล้วควรจัดการ ควรออกมานิ่งๆ แล้วก็ตกลงเห็นดีเห็นพร้อมกัน แล้วก็พากันไปเฮ็ด เพื่อลูกเพื่อเต้า คันสิให้ลูกให้เต้าลงมาลงมือเองก็คือข้อยว่าแหละ มันเสียเวลาเขา เสียกำลังอกกำลังใจเขา ให้เขามาวุ่นในเรื่องนี้เนาะ เขาทุกข์เขายาก เขาอดเขาทน อดหลับอดนอน อดเมื่อย ซ้อมรำทำเพลงขึ้นไปแสดงแสดงให้พ่อๆแม่ๆ เอฟซีทุกมื้อก็เมื่อยอยู่แล้ว มันจะให้น้องลงมาเฮ็ดเรื่องนี้เองมันก็บ่สมควร ถ้าดังนั้น พ่อๆแม่ๆผู้ใดพอมีท่าแฮง พอมีความรู้ด้านนี้ ก็ช่วยกันจัดการโลด ข้อยเห็นคอมเมนต์แล้วว่า คอมเมนต์หนึ่งแล้วว่า ถ้าเฮาปล่อยไปมันจะได้ใจ มันจะเหิมเกิม แล้วมันจะเฮ็ดหนักขึ้นกว่าเก่า บัดสุดท้ายผู้ที่เสียหายคือตัวศิลปิน เพราะฉะนั้นแล้ว เห็นดีเห็นพร้อมเนาะ พอลาวมาท้าทายขนาดนี้ คันถ้ากรณีลาวบ่ส่งข้อความมาท้าทาย ข้อยก็บ่สนับสนุนที่จะให้ซุมเจ้าพากันไปแจ้งความดอก ถ้าเขาท้าทายเฮาขนาดนี้นะ ทั้งๆที่เขาเฮ็ดผิด ละเมิดต่อสิทธิ์ผู้อื่น ก็จัดการเพื่อเป็นเคสสั่งสอนเชือดไก่ให้ลิงเบิ่งหั้นแหละเนาะ เอ้า ท่านผู้ชมเนาะ คลิปนี้ก็ขอฝากฝังไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี บ๊ายบาย